와 많이 올라오긴 많이 올라왔다 우리가 슬슬 가 슬슬 츤치! 츤치 가 츤치 가 슬기가 저를 보는 횟수가 되게 잦아지고 거리가 점점 멀어지지 않죠 츤치 가 츤치 숨었어요 쳐다도 한번에 와우 슬기 힘들어요 슬기 많이 힘들어요 대형 개가 원래 빨리 지치는데 제니보다 얘네가 더 빨리 지치는데 슬기는 이 저기 저 아직까지 근육이 할랑할랑 해서 강산이 보다 더 빨리 지치는 거 같애 헐렁헐렁 슬기야 가 숨어야지 숨었어 제가 여기 왜 안 찾아오지 안 찾아오네 이것들이 물에 빠졌구나 더우니까 제니 한번 보여줘 제니 한번 보여줘 왜 안 찾아오나 했네 저것 좀 봐 저것 좀 봐 아이고 신나라 아이고 신나라 더우니까 야 니네 너무 재밌다 슬기야 슬기 슬기 더워서 물에 들어간 거야 어 야 이 개 꼬라지 봐라 이리 차에 탈라고 어 아이고 슬기 이리 와봐 하나씩 먹어 슬기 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 하나 먹어 슬기 슬기 꼬라지 봐라 와 제니 아이고 제니들이야 제니들이야 너가 데리고 들어갔지 한번 더 들어가 응? 더우니까 야 물 찾아가지고 응? 아휴 차 다 살꽁리는 해 놀다와라 난 간다 너 거기 왜 그 땡볕에 거기 땡볕에 왜 누워? 제니야 얘들아 요렇게 봐 요렇게 요렇게 봐 아우 좋아 재밌어 아우 잘 어글러 우러글러 훈련소였으면 유격을 해야지 잘 어글러 우러글러 에휴 잠깐 어디서 배워가지고 참 털이 길어서 몸이 가려워서 그러나 슬기 괜찮아? 버틸만 해? 아 이제 뒷다리 근육도 보이네 응? 많이 늘어났네 많이 늘어났네 응? 많이 늘어났네 제니가 리더야 슬기 천천히 가 나랑 천천히 가 응? 슬기 힘들어 지금 예 슬기 힘들어 딱 보여 슬기 힘든게 보여 항상 이리 와봐 항상 이리 와봐 이리와 아유 발걸음도 아주 가뿐가뿐하네 응? 아냐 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 피 피지 마 피 피지 마 더러워 어차피 오빠일껀데 뭐 그치? 아이고 참 애교하곤 아주 그냥 엄마를 닮아서 하지 애교가 하긴 니 애비도 애교는 있더라 응 응 무식해서 그치 슬기 슬기 이자 슬기 이자 응? 그치 응? 나한테 멀어지면 개구생이지 그치? 강선이 또 왔어 슬기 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 아유 그치 만져달라고 그치 엄마하고 똑같애요 가 가 가 가 가 가 가 가 가 슬기 천천히 가 천천히 가 다리 아파 천천히 가 가 강선이 가 가 가 가 가 알았어 가 가 가 가 가 사고 오임마 발걸이 경쾌하죠 저렇게 통통통 튀듯이 걸어야 돼요 저렇게 그래야 좋아요 질질 끌듯이 끌면 안되고 동통통통 튀듯이 여기 혹시 차올라나 차올 수도 있으니까 자 요럴때는 빠르게 이동을 합시다 왜 왜 이렇게 안가고 옆에 뭐 이렇게 응? 이게 좋아 그렇게? 이렇게 좋아 이렇게 좋아하네 나를 강산아 응? 그렇게 좋아? 가 쟤 쟤 쟤 쟤 쟤 쟤 쟤 쟤 나비 잡으러 댕긴다 저 슬기 슬기야 나비가 일로 왔는데 어? 아싸 오락나비 일로 왔는데 못 잡아 못 잡아 못 잡아 못 잡아 자 이제 넓은 데서 이제 뛰어놔라 이리와 더워 빨리 저기 누나한테 가서 그 물에 빠져서 놀아 슬기 열라니까 잘 오네 얘가 막판에 안 잡혀서 내가 줄을 지금 매 놨는데 저놈을 매 놔야 되나 아직 숙달이 안 됐는지 살살 꼬셔서 태워야 되는데 안 잡힐 땐 살살 줄을 잡고 살살 다가가야 되거든요 그냥 시원하다 여기 놀고 있어 나도 좀 여기서 쉴게 아이고 바로 배웠네 바로 배웠어 슬기야 슬기 일어나 가자 슬기 슬기 야 야 아이 너무 새끼 일어나 빨리 일어나 얼른 이리와 슬기 가자 일어나 얼른 일어나 잘 오다가 여기서 갑자기 얼른 일어나 일어나 슬기 일어나 얼른 일어나 자 일어나 자 가자 슬기 가자 야 일로와 아 이거 안아서 태워야 되겠네 아 이 새끼들 참 아 그래 그래 가자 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 아 일로와 아이고 알았어 알았어 안아줄게 아이고 씨 차에서 누워 차에서 누워 있어 와 이빨 다 자랐네 와 자 봐봐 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 이해봐 이해봐 이 이 이해봐 이빨 다 자랐네 얘 일어나 자 슬기야 일어나 일어나 이리 가자 얘기도 얼음이 됐어 지금 줄에 매놨더니 자 줄 이거 인마 자기 저 뭐야 다 익숙해져야 돼 강산이 맨날 어떻게 풀어나 줄 산책도 해야지 일어나 얼른 가자 아이씨 안와서 태우겠다 자 슬기 차에 탔어요 뭐야 넌 어 제니 제니 차에 타 제니 차에 타 빨리 차에 타 그렇지 거기 있어 거기 있어 아우 드러워 진짜 아우 드러워 이게 뭐야 이게 아우 발 봐 이빨아 이빨 제니 내려 제니 내려봐 제니 내려 제니 이리와 일로와 제니 제니 내려 그렇지 자 먹고 차에 타자 강산이 잘 봐 얘 어떻게 하는지 어 거기서 버텨기고 있지 말고 다 먹었어 제니 차에 타 차에 타 차에 타 그렇지 잘했어 잘해서 하나 넘어가 그렇지 아이고 이렇게 멋진 게 봤어요 이제 강산이도 좀 침 안 흘리고 차도 잘 타네 어 이적하게 아이고 많이 변했다 야 이제 뭐 10분만 더 타면 야 꼬라지 봐라 이게 뭐이네 이게 이게 뭐이나 이게 아이고 참말로 아이고 제니 제니 제니야 꼬라지 이게 뭐냐 이게 아유 들어오라 아이저 탄데 이제 침도 안 흘리고 아이고 이제 침 조금 흘리기 시작한다 그래도 야 저번보다 훨씬 나겠다 피곤하지 수이기 에휴자네 자 plateau 감사합니다.